안녕하십니까, 노경보입니다. 오늘은 저 멀리서 30대인 사람이 천식과 건선이 있어서 우리 집에 차를 드신 분입니다. 자, 이분은 기침은 천식이라고 진단이라고 받지도 않은데 원인이 없다. 천식은 물론 아니라는 이야기죠, 그죠? 근데 천식이 아닌데 이제 스프레이도, 천식에 사용하는 스프레이도 사용을 했고, 그러면 치료가 안 되어 우리 노경보차를 드신 사례입니다. 자, 이분은 자, 우리 집에 15일을 먹었습니다. 15일을 먹고 난 뒤에 어떻느냐, 직접 한번 들어보겠습니다. 말씀 좀 해주시죠. 그 기침은 확실히 많이 줄었어요. 제가 그렇죠. 원래 그런 걸 확인하기 위해서, 네. 확인하기 위해서 제가 물어보는 기라. 네, 그래서 제가 기침이 되게 천식처럼 막 호흡 곤란올 정도로 되게 심하게 올 때가 있었는데 예, 예. 이거 먹고 나서는 그런 적이 가끔 있어요. 가끔. 그러니까 아예 없진 않은데 그래도 예. 엄청 많이 줄어서 예, 기침을 많이 했습니까? 이게 뭐 그냥 뭐 전조 증상 없이 그냥 갑자기 기침 나오면은 막 호흡 약간 천식처럼 막 하는 거 있잖아요. 병원에 치료는 받았어요. 병원 가봤는데 천식 아니라고 하더라고요. 제가 검사를 해봤거든요. 예, 천식은 아니라 그러는데 치료를 네. 해보니까 치료가 안 되던가 봐요. 그러니까 병원에서도 원인을 모른대요. 그러니까 제가 예. 검사해보니까 뭐 예. 수치상은 천식이 아닌데 예, 또 제가 이제 너무 힘드니까 이제 천식 입에 하는 거 있잖아요. 예, 예. 이거 달라고 하긴 흡입제. 했는데 병원에서도 예, 병원에서도 이제 이게 효과가 있을지 모르겠다고 예. 난 제가 원하니까 주긴 했는데 뭐 어쨌든 그랬습니다. 그거 해보니까 그것도 효과가 없던가요? 잘 모르겠어요. 뭐야. 병원에서 스프레이 해보니까 효과를 특별히 못 느끼는가 봐요, 그죠? 네. 예. 한약은 먹어보셨어요? 어떤 한약이요? 한약. 천식 때문에요? 예, 예. 아니요? 예. 안 먹었어요. 한약은 안 먹었고. 예. 네. 알겠습니다. 예, 예. 요대로 보내드리면 되겠죠? 예, 그리고 건선약이 맞는 거죠? 예, 맞지. 예, 알겠습니다. 건선도 좋아질 건데요. 네. 네, 그래서 지금 조금씩 좋아지고 있긴 한데, 건선도 좀 좋아지고 있지요. 네. 예, 예. 알겠습니다. 오늘 처리에 보내드릴게요. 예, 알겠습니다. 문자로 전에 보내주신 거기로 입금하면 되는 거죠? 예, 그죠? 예, 그렇습니다. 예, 예. 예, 요번에 감사합니다. 두 번째지요. 예, 두 번째요. 예, 예, 알겠습니다. 여러분, 어떻게 생각하십니까? 원인이 없는데, 환자의 요구대로 천식의 에어졸, 물론 천식에 사용한 에어졸입니다. 원해서 고통스러우니까 해달라고 했답니다. 그리고, 병원의 의사는 또, 천식에 사용하는 스프레이를 또 원인도 없다 그러면서 줬다 합니다. 이것이 치료인가요? 과학인가요? 뭔가요? 자, 참 안타까운 참 사연을 한번 들어봤습니다. 감사합니다. 노경구였습니다.